저희가 지금 또 투어에 있는데 투어 멋있게 잘 마치고 다음에 더 좋은 음악과 무대로 보답해 드리도록 하겠습니다 감사합니다 It's happy to be here and Thank you Thank you for your support and we have our concert left So please looking forward to us Thank you, love you guys 네, 리허설 아 네 수상수감 남으셨나요? 네네 네 앞으로도 열심히 한 축하로 많이 드리도록 하겠습니다 감사합니다 진심으로 축하드립니다 이어서 It'si 수상수감 부탁드립니다 안 돼! 네 인사드리겠습니다 둘 셋 안녕하세요 It'si입니다 Thank you np 네 일단 베스트 뮤직이라는 약간 베스트 뮤직이라고 그냥 파랑신수감